แซ่บๆ กรอบๆ สวัสดีค่ะ มาพ้อกันคือเก่าจ้ะพี่น้องจ้า ในช่องกินกับอังแชนแนล มื้อนี้อังได้ตำซั่วหัวหอยนาจ้ะพี่น้องจ้า หัวหอยนา แกะมาแล้วเด้อจ้ะพี่น้องจ้า เฮ็ดเป็นแบบตำป่า ได้สายบัวมากับจ้ะพี่น้องจ้า สายบัว ผักกาดหิน แล้วก็สลัดจ้ะพี่น้องจ้า แคบหมู มาจ้ะพี่น้องจ้า แซ่บๆ นำกัน หอมๆ แบ่งไว้ ได้ฮะ บักหอยนาพี่น้องจ๋า แซ่บๆ กรอบๆ บ่เหนียว ครับ ตำป่า ครับ หอยนา ตำป่าใส่บักถั่วดิน ใส่บักถั่วดินนะ ใส่บักถั่วดิน ใส่ผักก้านจองลวก ใส่บักเขือ แซ่บ หัวหอย ครับ ครับ แมงวันก็หลายค่ะ แซ่บคัก อังซื้อมาแล้วอังต้มใส่อันตะไคร้ กับใบมะกรูด หอมหอมพี่น้องจ๋า หอย มันคาว กรอบนำ แมงวันกะหลายให้ สั่งมากิน มากินนำกันโลดเนาะ ขาดอย่างหนึ่ง ตำปลา ถ้าตำปลาสมัยโบราณเนาะ มันต้องใส่ส้มผักจ้ะพี่น้องจ้ะ ส้มผักกาด แซ่บ ค่ะ มาจ้ะพี่น้องจ้า แซ่บๆ มา หอยนา บหมู เป็นไข้ ลิ้นบาง แต่ว่ามื้อนี้รู้รสแล้วพี่น้องจ๊ะ รู้รสแล้ว อาจจะกินบ่ได้หลายเนาะ รู้ว่าแซ่บแล้ว มื้อก่อนๆ น่ะ อิหยังก็ เฮ็ดอิหยังก็เค็ม เฮ็ดแนวกินก็เค็ม รสนี้อังมัก หัวหอยนา แซ่บๆ กรอบกว่า ครับ พี่น้องถามมาอิหยังก็ คันกินเฮ็ดเหลือหลายกินบ่หมด ผู้ใดกิน พี่น้องจ้า อังตำหลายหลายบ่คักเด้ จนล้นโคก ล้นโคกล้นสาก ตำเพื่อน้องเขย จะมีน้องเขยมาอยู่นำเนาะ น้องเขย แล้วก็น้องสาวเจ้าของ แล้วก็ผัว กับแฟน แล้วก็ลูกสามคนจ้ะพี่น้องจ้ะ ลูกสามคน เหมือนอันนี้ คันอังโจมไปนี่ เขาเจ้าก็กินคือเก่า ช่วงนี้ก็บ่ค่อยสบาย กินหยังกะแซ่บอยู่ แต่ว่ากินบ่ได้หลาย กะ ฝากพี่น้องจ้า พี่น้องจ้า อันพี่น้องมักคลิปนี้ก็ฝากพี่น้องกดไลค์ กดแชร์ กดซับสไครบ์จ้ะพี่น้องจ้า คลิปนี้ขอตัวลาแล้วจ้ะพี่น้องจ้า คลิปหน้ามื้อใหม่พ้อกันใหม่ ขอบคุณค่ะ